މިވަގުތު އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ މި ތިއްބެވީ ސައިރެކްސް ކޮލެޖްގެ ފަރާތުން ހަމަ މި ކޮލެޖްގެ އާ ކޯސްތަކާ ބެހޭގޮތުން މައުލޫމާތު ދެއްވުމަށްޓަކާ ސައިރެކްސް ކޮލެޖްގެ ޑިރެކްޓަރ އޮފް ބިޒްނަސް ޑިވެލޮޕްމަންޓް ޝިމާޒް އަދި މި ވައިސް ރެކްޓަރ ޝާހިދް. ދެބޭފުޅުންނަށް ވެސް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ދެން ހަމަ އެންމެ ފުރަތަމަވެސް މި އަހާލަން ބޭނުންވޭ އަޅުގަނޑުމެންނަށް ހަމަ މި ވަރަށް ފަހުން މި އަޑުއިވިގެން ގޮއްސި ވަރަށް ގިނަ އާ ކޯސްތަކެއް މި ޖެނުއަރީ، މި 2016 ވަނަ އަހަރުގެ ޖެނުއަރީއަށް ތިބޭފުޅުން ހަމަޖައްސާފައިވާ ވާހަކަ. މި ކޯސްތަކާ ބެހޭގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ދެވިދާނެތޯ؟ އާދެ، އަޅުގަނޑުމެން މި 29 ނޮވެމްބަރުގަ މި އިއުލާން ކުރީ 2016 ވަނަ އަހަރު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ އަލަށް ފެށުމަށް ކަނޑައެޅިފަ ހުރި ޕްރޮގްރާމްތަކާ ބެހޭ މައުލޫމާތު. ދެން އޭގެ ތެރޭގަ މިއުޅެނީ އަޅުގަނޑުމެން މިހާރު ވެސް މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީން އެޕްރޫވް ކޮށްފަ ހުރި ޕްރޮގްރާމްތަކެއް. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ޕްރޮގްރާމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މާސްޓަރ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން، އެމްބީއޭ ޕްރޮގްރާމެއް. މިހާރު އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން އެބަ އެމްބީއޭ ޕްރޮގްރާމެއް. އެހެންނަމަވެސް މި ޕްރޮގްރާމަކީ ތަފާތު ޕްރޮގްރާމެއް. އެއީ މިހާރު އަޅުގަނޑުމެން ގެންދާ ޕްރޮގްރާމަކީ އެއް އަހަރު ދުވަހުގެ ޕްރޮގްރާމެއް. އޭގެ ބަދަލުގަ މި އޭގެ އިތުރުން، އެ ޕްރޮގްރާމްގެ އިތުރުން އަޅުގަނޑުމެން މި އަންނަ އަހަރު މި އިންޓްރޮޑިއުސް ކުރަނީ ދެ އަހަރު ދުވަހަށް ބަހާލައިފަ އިންނަ އެމްބީއޭ ޕްރޮގްރާމެއް. ދެން މި ޕްރޮގްރާމުގަ މި އެންމެ ޚާއްޞަ ސިފައަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ޕްރޮގްރާމްގެ ވަރަށް ބޮޑު ބައެއްގަ ރިސާޗް އެކުލެވިގެން ވާނެ. މިހާތަނަށް އަޅުގަނޑުމެން މި ގެންދާ ޕްރޮގްރާމަކީ ހަމައެކަނި މައިގަނޑު ގޮތެއްގަ މި ކޯސްތަކެއްގެ ތެރޭގަ މި ކޮންމެސް ވަރެއްގެ ރިސާޗް ކޮމްޕޯނެންޓް ހިމެނޭ. އެހެންނަމަވެސް ބޮޑަށް ކްލާސްރޫމް ޓީޗިންއަށް ލާނިންއަށް މި ފޯކަސް ކުރެވިފައި ހުރި ޕްރޮގްރާމެއް. އަޅުގަނޑުމެން ދެ އަހަރު ދުވަހުގެ އެމްބީއޭ ޕްރޮގްރާމަކީ ހަމަ ބޮޑު ބައެއް ބޮޑު ރިސާޗް ތީސީސްއެއް ތައްޔާރު ކުރަން ކަނޑައަޅާފައި ޕްރޮގްރާމެއް. ދެން އޭގެ އިތުރުން ދެން އަޅުގަނޑުމެން އިންޓްރޮޑިއުސް ކުރަން އެބަ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ އިތުރު ދެ ބެޗްލަރސް ޕްރޮގްރާމެއް. އެއީ ވެބް ޕްރޮގްރާމިންއާ ޑޭޓާބޭސް އެޑްމިނިސްޓްރޭޝަން، އަދި ބެޗްލަރ އޮފް ބިޒްނަސް މާކެޓިން ޕްރޮގްރާމެއް، އަދި ޑިޕްލޮމާ އިން ޕްރައިމަރީ އެޑިއުކޭޝަން ދެ އަހަރު ދުވަހުގެ އަދި އާލީ ޗައިލްޑްހުޑް ކެއާ ސެޓްފިކެޓް ޕްރޮގްރާމެއް. އެއީ އަޅުގަނޑުމެން މި ފަހަރު މި އިންޓްރޮޑިއުސް ކުރާ ޕްރޮގްރާމަކީ ޖެނުއަރީގަ. ފުދޭވަރަކަށް ގިނަ އާ ކޯސްތަކެއް ހަމަ މި ޖެނުއަރީގަ އެބަ އިންޓްރޮޑިއުސް ކުރައްވާ ދެއްތޯ. ދެން މި ހުރިހާ ކޯސްތަކަކީ ވެސް އެމްކިއުއޭ އެޕްރޫވްޑް ކޯސްތަކެއްތޯ؟ އަޅުގަނޑުމެން ޕްރޮގްރާމެއް މި ފުރަތަމަ ޑިޒައިންކޮށް ޑިވެލޮޕް ކުރުމަށް ފަހު، އެމްކިއުއޭގެ އެޕްރޫވަލް ހޯދާފައި އެކްރެޑިޓް ކުރުމަށް ފަހު، އަޅުގަނޑުމެން ފުރަތަމަ މި ޕްރޮގްރާމް މި އިންޓްރޮޑިއުސް ކުރަނީ. އިނގޭތޯ އަޅުގަނޑުމެންނަކީ، ސައިރެކްސް ކޮލެޖަކީ ދިވެހިރާއްޖޭގަ އެމްކިއުއޭ އެޕްރޫވްޑް އެންމެ ގިނަ ކޯސް ހުރި އެއް ކޮލެޖަށް ވާނެ ހަމަ ޔަގީނުންވެސް. އަނެއްކާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ގިނަ ޕްރޮގްރާމްތަކަކީ ސައިރެކްސް ކޮލެޖުގަ ތައްޔާރު ކޮށްފަ ހުރި ޕްރޮގްރާމްތައް. ބޭރުގެ އެފިލިއޭޓެޑް ޕްރޮގްރާމްތަކަށް ވުރެ ގިނައިން އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ އަޅުގަނޑުމެންގެ އެތެރެއިން އަޅުގަނޑުމެންގެ ކެޕޭސިޓީ ހަމަ ޑިވެލޮޕް ކޮށްފަ ހުރި ދިވެހިރާއްޖޭގެ ހާލަތާ ދިވެހިރާއްޖޭގެ ބޭނުންތަކަށް ބޮޑަށް ރިއާޔަތް ކުރެވިގެން ދިވެހިރާއްޖެއަށް ފޯކަސް ކޮށްގެން ތައްޔާރުކޮށްފަ ހުރި ޕްރޮގްރާމްތައް. އަދި އަނެއް ރާއްޖޭގެ އިންޑަސްޓްރީގަ ވަރަށް ފުންނާބު އުސް ބޭފުޅުންގެ އަނެއް އެސިސްޓެންސާ އެއްކޮށް އަޅުގަނޑުމެން ޑިޒައިންކޮށްފަ ހުރި ޕްރޮގްރާމްތައް މި ހަމައެކަނި އެކަޑެމިކް ނޮލެޖް ބޭނުންކޮށްގެން ތައްޔާރުކޮށްފަ ހުރި ޕްރޮގްރާމްތަކެއް ނޫން. އެހެންނޫންތޯ ޝާހިދް؟ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފޯކަސް އެއް މި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ނިންމާފަ ނިކުންނަ ދަރިވަރުންނަކީ ހަމައެކަނި ސެޓްފިކެޓެއް ނޫން. އެ ކުދިންނަކީ، އެ ކުދިންނަށް އެ ސައިރެކްސް ކޮލެޖުން ލިބޭ ތައުލީމާ ތަޖުރިބާ އެ ކުދިންގެ ޕްރޮފެޝަނަލް ކެރިއާގަ ބޭނުން ހިފޭނެ އެއްޗެއް ކަމަށް ހެދުމަށް. އެގޮތުން ވަރަށް ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ސައިރެކްސް ކޮލެޖުން ހިންގާ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުގަ އިންޓާންޝިޕް ބައި ކޮމްޕޯނެންޓް އަޅުގަނޑުމެން ހިމަނާފަ ހުންނާނެ. މަސައްކަތުގެ ތަޖުރިބާއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަންދޭ އެއްޗެއް. ހަމައެއާއެކީގަ މި އަޅުގަނޑުމެންގެ ގިނަ ޕްރޮގްރާމްތަކުގަ، ޚާއްޞަކޮށް މަތީ ލެވެލް ޕްރޮގްރާމްތަކުގަ ހުރިހާ ދަރިވަރުން ވެސް ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާ ބެހޭ މި މޮޑިއުލްއެއް ނަގާނެ. ދިވެހިރާއްޖޭގެ ސޮސައިޓީ، ދިވެހިރާއްޖޭގެ މުޖުތަމަޢުގަ ހުރި ކަންތައްތަކާ ބެހޭގޮތުން ވިސްނާ ފިކުރުކޮށް، އެކަންކަމާ ދޭތެރޭގަ މި އާ ޚިޔާލުތަކެއް ނެރުމުގެ ގާބިލްކަން އެ ކުދިންނަށް އަޅުގަނޑުމެން ފޯރުކޮށްދޭ. އެހެންވީމަ، ޝިމާޒް ވެސް ވިދާޅުވިހެން، ދަރިވަރުން ޕްރޮގްރާމް ނިންމާފަ ނިކުންނައިރު، އަޅުގަނޑުމެން ހަމަ ބަލަން ޔަގީންކުރަން ބޭނުންވޭ ދަރިވަރުންނަކީ ދިވެހިރާއްޖޭގެ ވަޒީފާގެ މާކެޓުގަ މި އަގުހުރި ބައެއްކަމުގަ ހެދުމަށް. އިތުރުކޮށްލާނަން އަނެއް އެމްކިއުއޭގެ އެޕްރޫވަލް އެކަންޏެއް ނޫން. އަޅުމެން މި އަލަށް ތައާރަފް ކުރާ ޕްރޮގްރާމްތަކަކީ ބޭރުގެ ޔުނިވަރސިޓީތަކަށް ވެސް ކްރެޑިޓްސް ޓްރާންސްފަރ ކުރެވޭނެ ގޮތަށް ޑިޒައިން ކޮށްފަ ހުރި ޕްރޮގްރާމް. އަދި އެބޭފުޅުންގެ ޕާޓްނަރޝިޕާ ވެސް އެއްކޮށް ޕްރިޕެއާ ކުރެވިފަ ހުރި ޕްރޮގްރާމްތަކެއް މީ. އެހެންވީމަ ބަލައިގަނެވޭނެ އެކުދިން މިސާލަކަށް ޕްރޮގްރާމްގެ އެއްބައި މިކޮޅުގަ ހަދާފަ އަލުން ބޭރަށް ދާން ޑިސައިޑް ކޮށްފި ކަމުގަ ވަނީ ނަމަ، ހަމަ އެ ކިޔެވި އެއްޗިހި އެކޮޅަށް ވެސް ޓްރާންސްފަރ ކުރެވޭ ގޮތަށް ތައްޔާރު ކުރެވިފަ ހުންނާނީ. ކޮބައިތޯ ތިބޭފުޅުންގެ މި ހަމަ އަމިއްލަ މިކޮޅުގަ ތައްޔާރު ކުރެވިފަ ހުރި ޕްރޮގްރާމްތަކެއްގެ ވާހަކަ ދައްކާ، ކޮބައިތޯ އޭގަ ހުރި ތަފާތަކީ؟ އަޅުގަނޑު ޖަމްޕް އިން ކޮށްލާނަން. ޝާހިދު ދެންމެ ވިދާޅުވި ފަދައިން މި އިންޓާންޝިޕް ކޮމްޕޯނެންޓަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ، if I'm not mistaken، އަޅުގަނޑަށް އެކަނި ކަންނޭނގެ މި އިންޓާންޝިޕް ކޮމްޕޯނެންޓަކާ އަދި ޝާހިދު ހަމަ ވިދާޅުވި ފަދައިން ގާނޫނު އަސާސީއާ ބެހޭ މޮޑިއުލެއް މި އިންކްލޫޑް ކޮށްފަ މިއިންނަނީ ހަޔަރ ޕްރޮގްރާމްތަކުގަ. މީ ވަރަށް ތަފާތު އެއްޗެއް އެހެންނޫންތޯ ޝާހިދު؟ ދެން އެ ހަމަ ޝާހިދު ކުރިން ވެސް އެމްފަސައިޒް ކުރެއްވި ގޮތަށް ޕްރޮގްރާމް ނިންމާފަ ނުކުންނައިރުގަ ހަމަ އަނެއް ފްރެޝް ގްރެޖުއޭޓެއް ވުމުގެ ބަދަލުގަ އެ ކުދިން ތިބޭނީ ހަމަ އެ ކިޔެވި ދާއިރާއަކުން ކޮންމެސް ވަރެއްގެ ހޭންޑްސް އޮން އެކްސްޕީރިއެންސް ހޯދާފަ. މިސާލަކަށް އައިޓީ ދާއިރާގަ އުޅޭ ކުއްޖެއް ވެއްޖިޔާމުން އައިޓީއާ ބެހޭ އިންޓާންޝިޕެއްގަ އުޅެފަ އިންނާނެ. އެހެންނޫންތޯ ޝާހިދު؟ އެ މެންޑެޓަރީ އެއްޗެއް އެހެންނޫންތޯ؟ އެ ވަރަށް ބޮޑު ތަފާތެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ދެން ހަމަ މި އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދީފަވާ ގޮތުން ވެއްޖާ ޑިޕްލޮމާ އިން ޕްރައިމަރީ އެޑިއުކޭޝަން މި ހަމަ މީގެ ކޯހެއް ވެސް ބޭފުޅުން ހަމަ ހިންގުމަށް މިއޮތީ ހަމަޖެހިފަ ދެއްތޯ؟ ދެން ކޮބައިތޯ މީގެ ޑިއުރޭޝަންއަކީ؟ ބައެއް ފަހަރު ހަމަ ފުދޭވަރެއްގަ ގިނަ ދުވަސް ނަގާ ކޯހެއް މި ކޯހަކީ. ދެން މި ކޮބައިތޯ މީގަ ހުރި ބެނެފިޓްސްތަކަކީ؟ އަޅުގަނޑުމެން މި އިންޓްރޮޑިއުސް ކުރާ ޑިޕްލޮމާ އިން އެޑިއުކޭޝަން ޕްރޮގްރާމަކީ 2 އަހަރު ދުވަހުގެ ޕްރޮގްރާމެއް، މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީން ގަބޫލުކުރާ މިންވަރަށް. 2 އަހަރު ދުވަހުގެ ޕްރޮގްރާމެއް ވީމަ، އޭގަ ހިމެނޭނެ ވަރަށް ގިނަ ބައިތަކެއް. މި ޓީޗަރެއްގެ ގޮތުގަ މަސައްކަތް ފެށުމަށް ސްކޫލަކަށް ތައްޔާރުވުމަށް އެނގެން ޖެހޭނެ ހުރިހާ ބައިތަކެއް އަޅުގަނޑުމެން ހިމަނާފަ ހުންނާނެ. މީ އަނެއްހެން ދަންނަވާނަމަ ހަމަ ޓީޗަރުން ތަމްރީނު ކުރުން އޭގަ އަޅުގަނޑު މަގްސަދަކަށް ވެސް ވެފަ އޮންނާނެ. ޑިޕްލޮމާ ޕްރޮގްރާމުގަ މައިގަނޑު ގޮތެއްގަ މި ކްލާސްރޫމް ޓީޗިންއާ އަދި ދަރިވަރުންނާ ގުޅޭ ކަންތައްތަކާ އަދި ދިވެހިރާއްޖޭގަ ސްކޫލްތަކުގަ ކިޔަވާދޭ ވަރަށް ގިނަ މާއްދާތަކާ ބެހޭ މި މައުލޫމާތު އަޕްގްރޭޑް ކުރުމުގެ ބައެއް ވެސް ހިމެނިގެން އަޅުގަނޑުމެން ހިމަނާފަ މި ޕްރޮގްރާމް ޑިޒައިން ކޮށްފަ. މި ޕްރައިމަރީ އެޑިއުކޭޝަން މީގެ ޑިޕްލޮމާއާ ބެހޭ ގޮތުން ދެއްތޯ؟ ކޮބައިތޯ މީގެ ހުންނަ ބެނެފިޓްސްތަކަކީ؟ އަދި ޝާހިދު ކަންނޭނގެ އޭރު އެ ވާހަކަ ދެއްކެވި ދެއްތޯ؟ ޝާހިދު އެޑްކޮށްލަން ބޭނުން ދެއްތޯ އަދި އެއްޗެއް؟ އަޅުގަނޑު މި އޭރު ފާހަގަކޮށްލީ ހަމަ މި އިންޓާންޝިޕް ޕްރޮގްރާމް، މި އިންޓާންޝިޕެއް ހިމެނޭ މި ޕްރޮގްރާމްގެ ތެރޭގަ ވެސް. ޕްރައިމަރީ ޓީޗަރުންގެ ގޮތުގަ އަޅުގަނޑުމެން މި އެބަ އުއްމީދު ކުރަން ދިވެހިރާއްޖޭގަ މިހާރު ވަޒީފާގަ ތިއްބެވި ޓީޗަރުންގެ ތެރެއިން ޑިޕްލޮމާ ފެންވަރަށް ހާސިލް ކުރެވިފަ ނުވާ ބޭފުޅުންނަށް ހަމަ ވަރަށް އެކަށީގެންވާ ޕްރޮގްރާމެއް މީ. އެފަދަ ބޭފުޅުންނަށް ޚާއްޞަކޮށް މި ޕްރޮގްރާމްގެ އޮތް ވަރަށް ބޮޑު ބެނެފިޓެއް އެއީ، ބޭފުޅުން އިންޓާންޝިޕް ކޮމްޕޯނަންޓް ހަމަ މިހާރު ވަޒީފާގަ ތިއްބަވައިގެން ވަޒީފާގެ ކިޔަވާދެއްވުމުގެ ތެރެއިން އަޅުގަނޑުމެން މެނޭޖް ކުރާ ގޮތަށް އިންތިޒާމް ކުރެވިފަ އޮންނާނެ. ދެން ހަމަ އެއާއެކީގަ މި އެ ބޭފުޅުންނަކީ ވަޒީފާގަ ތިއްބެވި ބޭފުޅުން ކަމަށް ވާއިރު، މި ވަޒީފާއިން ބްރޭކެއް ނުނަންގަވާ، ވަޒީފާ މެދުކަނޑާ ނުލައްވާ، އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މި ހައްދަވާފަ ކަމަށް ވާނަމަ އެއީ އެ ބޭފުޅުންގެ ކެރިއާއަށް އިތުރު ކުރިއެރުމެއް ހޯދުމަށް ހަމަ މަގުފަހިވެގެން ދާނެ ކަމެއް. މި ކްލާސްތައް މި ހިންގަނީ، އަޅުގަނޑު ހިންގަނީ އިރުއޮއްސޭއިރު، ހަވީރު 5ގެ ފަހުން. އެހެންވީމަ ކޮންމެހެން ނުޖެހޭނެ ދެއްތޯ، ޝާހިދު ވިދާޅުވި ފަދައިން ބްރޭކެއް ނަގާކަށް، ވަޒީފާއިން ބްރޭކެއް ނަގާކަށް. މިހާރު އޯލްރެޑީ ހަމަ ކިޔަވަ ދެމުންދާ ބޭފުޅުން ވެސް ހަމަ ވަޒީފާގަ އުޅުއްވަމުން ވެސް ކިޔެވުމުގެ ފުރުސަތެއް ދެއްތޯ ހުޅުވާލައިފަ. ދެން އަނެއްކާ މި އަލަށް ޓީޗިން ކެރިއާއަކަށް ވަންނަން ބޭނުންވާ ކުދިންނަށް ވެސް ހަމަ ސްކޫލް ނިންމާފަ އޯ ލެވެލް އޮތިއްޔާމު، އޯ ލެވެލް މަދުވެގެން 3 ފާހެއް އަޅުގަނޑު ހަނދާން ވަނީ، 3 ފާސް އޮތިއްޔާމު މި އެލިޖިބަލް ވާނެ އެޕްލައި ކުރަން. އެހެންވީމަ ޓީޗިން ކެރިއާއެއް ފަށަން ބޭނުންވާ ޑްރީމް ކުރާ ކުދިންނަށް ވެސް މި ވަރަށް ރަނގަޅު ލޯންޗިން ޕެޑެއް ކަންނޭނގެ. އަނެއް މި އެފޯޑަބިލިޓީ ވައިޒް ވެސް ރާއްޖޭން ބޭރަށް ނުގޮސް ދެއްތޯ ހަމަ ރާއްޖޭގަ އެމްކިއުއޭން ގަބޫލުކުރާ މިންގަނޑަށް ހިންގާ ކޯހެއް. އަނެއްކާ މިހާރު އެކުލަވާލާފަ އޮތް އާ ސިޔާސަތަށް ވެސް ފެތޭ ކޯހެއް. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ ވަރަށް ރަނގަޅު އޮޕޮޗުނިޓީ ކަންނޭނގެ ޓީޗާސް، އޯލްރެޑީ ޓީޗާސްގެ ގޮތުގަ މަސައްކަތް ކުރާ ބޭފުޅުންނާ އަލަށް މި ދާއިރާއަށް ވެދެވަޑައިގަންނަވަން ބޭނުންވާ ބޭފުޅުންނަށް ވެސް، ކުދިންނަށް ވެސް އޯ ލެވެލް ނިންމާފަ. އެހެން ނޫންތޯ ޝާހިދު؟ ދެން ހަމަ މި ތިބޭފުޅުން އަލަށް ތައާރަފް ކުރައްވާ ކޯސްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ މި ސެޓްފިކެޓް 3 އިން އާލީ ޗައިލްޑްހުޑް އެޑިއުކޭޝަން އެންޑް ކެއާ ދެއްތޯ؟ މީ ކިހާ މުއްދަތެއްގެ ކޯހެއްތޯ؟ ކޮބައިތޯ މި ކޯހުގެ ބެނެފިޓްސްތަކަކީ؟ މުއްދަތަކީ، ސޮރީ، 6 މަސް ދުވަހުގެ ކޯހެއް ދެއްތޯ ޝާހިދު؟ އާލީ ޗައިލްޑްހުޑް ކެއާ، އެޑިއުކޭޝަން ކެއާ މި ސެޓްފިކެޓް ޕްރޮގްރާމް، ސެޓްފިކެޓް 3 ލެވެލް ޕްރޮގްރާމް. އެހެންވީމަ އަޅުގަނޑު މި ޕްރޮގްރާމް މި ހިންގަނީ 6 މަސް ދުވަހުގެ މުއްދަތަށް. ދެން މި ޕްރޮގްރާމަކީ އެނގިވަޑައިގަންނަވާނެ މި ބޮޑަށް އަމާޒު ކުރެވިފަ މި އޮންނަނީ ޕްރީ ސްކޫލްތަކުގަ މަސައްކަތް ކުރައްވާނެ ބޭފުޅުންނާ، ކުޑަކުދިން ގޮވައިގެން އެހެން ވެސް ތަފާތު ހައިސިއްޔަތުތަކުން މަސައްކަތް ކުރަން ޖެހިވަޑައިގަންނަވާ ބޭފުޅުންނަށް އެ ކުޑަކުދިން ހެދި ބޮޑުވަމުންދާ ގޮތާ، އެ ކުދިންގެ ޖިސްމާނީ، ނަފްސާނީ އަދި މި އެހެން ވެސް ތަރައްގީގެ ފިޔަވަޅުތައް ރަނގަޅަށް ފަރިތަވެ، އަދި އެ ކުދިންނާ ދޭތެރޭގަ އަޅާލުމުގެ ގޮތުން ކުރަންޖެހޭ ކަންތައްތަކާ، އެ ކުދިންނަށް އުނގަންނައިދިނުމުގެ ހުނަރުތަކާ، މިކަންތަކާ ބެހޭގޮތުން. އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ މި ޕްރޮގްރާމަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެންގެ ހަމަ ކޮންމެ ބެލެނިވެރިޔަކަށް ވެސް ވަރަށް އެކަށީގެންވާ ޕްރޮގްރާމެއް. ސެޓްފިކެޓް 3 ލެވެލް ވެފަ 6 މަސް ދުވަހުގެ ތެރޭގަ ނިންމާލެވޭ ޕްރޮގްރާމަކަށް ވާތީ، މި ހަމަ މަސައްކަތުގަ އުޅުއްވާ ބޭފުޅުން ވަރަށް ފަސޭހައިން ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ މި ނިންމާލެވޭ ޕްރޮގްރާމެއް. އަދި ހަމައެއާއެކީ ޕްރޮގްރާމް ނިންމާލެވޭއިރު، ކުޑަކުއްޖަކު ހެދި ބޮޑުވަމުންދާ ގޮތާ އެ ކުއްޖާގެ ނަފްސާނީ މި އަދި ޖިސްމާނީ ދުޅަހެޔޮކަމާ ބެހޭ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް، ވަރަށް ގިނަ ހުނަރުތަކެއް ލިބިވަޑައިގަންނަވާނެ ބޭފުޅުން. އެހެންވީމަ ހަމައެކަނި ޕްރީ ސްކޫލް ޓީޗަރުންނަކަށް ނޫން. އެހެންނަމަވެސް މި ހަމަ މި ބެލެނިވެރިންގެ ތެރެއިން ހަމަ ކޮންމެ ބޭފުޅަކު ޚާއްޞަކޮށް އަލަށް ދަރިން ލިބިވަޑައިގެން އުޅުއްވާ ބޭފުޅުންނަށް ހަމަ ވަރަށް މި އެކަށީގެންވާ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެން ޕްރޮގްރާމް ޑިޒައިން ކުރުމުގަ ވަރަށް ބޮޑަށް އެހެންނަމަވެސް އިސްކަން ދީފަ އޮންނާނެ މި އިންސްޓިޓިއުޝަނަލް ލެވެލްގަ، ސްކޫލްތަކުގަ ނޫނީ ޑޭ ކެއާ ސެންޓަރުތަކުގަ ކުޑަކުދިން ގޮވައިގެން މަސައްކަތް ކުރާ ކުދިން ބޭފުޅުންނަށް މި އަމާޒު ކޮށް މި ޕްރޮގްރާމް އެކުލަވާލެވިފަ އޮންނާނެ. ޝިމާޒް. އަޅުގަނޑަށް މި ރާއްޖޭގަ އަދި މިއަކީ މާބޮޑަށް ރެގިއުލޭޓް ކުރެވިފައިވާ އިންޑަސްޓްރީއެއް ނޫން ކަންނޭނގެ. މި ވަކި ކަހަލަ ކްރައިޓީރިއާ ނުވަތަ އެލިޖިބިލިޓީ ރިކުއަރމަންޓްސްއެއް ނުހުރޭ ކަންނޭނގެ. ޕްރީ ސްކޫލްތަކުގަ ޓީޗަރުންނަށް އެހީވެދެއްވާ ބޭފުޅުންގެ މިސާލަކަށް ހުންނަން ޖެހޭނެ މިވެނި ކަހަލަ ކޮލިފިކޭޝަން. އެވަރަކަށް ރެގިއުލޭޓް ކުރެވިފަކާ ނޫން ކަންނޭނގެ މި ހުންނަނީ. އެކަމަކު ރާއްޖޭން ބޭރުގަ މި ހަމަ ފުދޭވަރަކަށް ހެވިލީ ރިޖިޑްލީ ހަމަ ރެގިއުލޭޓް ކުރެވިފައި އިންޑަސްޓްރީ. އަޅުގަނޑަށް އެންޓިސިޕޭޓް ކުރެވޭ ކުރިއަށް ތަނުގަ އަޅުގަނޑަށް ހީވޭ ރާއްޖޭގެ މި ކަހަލަ ރިކުއަރމަންޓްސްތަކެއް އައިސްފާނެ. އެހެންވީމަ އެ އައުމުގެ ކުރިން އަޅުގަނޑަށް ހީވޭ މީ ރަނގަޅު ދަނޑިވަޅެއް ކަންނޭނގެ، އޮޕޮޗުނިޓީއެއް ކަންނޭނގެ މި ދާއިރާއަށް ވަންނަން ބޭނުންވާ ކުދިންނަށް. އަދި ހަމަ މިހާރުވެސް ޕްރީ ސްކޫލްތަކުގަ ކިޔަވާ ދެއްވާ ޔަންގް ޓީޗާސްއަށް ވެސް ސެޓިފިކޭޝަންއެއް އަތުގަ އޮތުން. ހަމަ މީވެސް ހަމަ އަނެއްކާވެސް ހަމަ ހަވީރު އަޅުމެން ހިންގާ ކޯސްއެއް. އެންމެ 6 މަސް ދުވަހުގެ ކޯހެއް. ހަމަ އަޅުގަނޑަށް ހީވޭ ރަނގަޅު އޮޕޮޗުނިޓީއެއް ޝާހިދު. އަޅުގަނޑު އަދި މިއަށް އެޑްކޮށްލަން ބޭނުންވޭ އިނގޭތޯ މި ޕްރޮގްރާމް ޚާއްޞަކޮށް، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މުޖްތަމަޢުގަ ހުރި ވަރަށް ގިނަ ކަންތަކެއް އަޅުގަނޑު މި ކަވަރ ކުރެވިގެން ދާނެ. ޚާއްޞަކޮށް ކުޑަކުދިންނާ ގުޅުން ހުރި ކަންތައްތަކުގަ، މި ޗައިލްޑް އެބިއުސްގެ އިޝޫސްތަކާ އެކަހަލަ ކަންތައް ދެނެގަންނާނެ ގޮތްތަކާ އެކަން ޕްރިވެންޓް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކާ އަދި ވަކިން ޚާއްޞަކޮށް މި ކުޑަކުދިންނަށް އެކަށީގެންވާ ތިމާވެއްޓެއް، އެންވަޔަރަމަންޓެއް ގޭގަޔާ އަދި މުޖްތަމަޢުގެ ތެރޭގަ، ސްކޫލްގެ ތެރޭގަ ގާއިމް ކުރުމަށް ކުރަންޖެހޭ ކަންތައްތަކާ ބެހޭ ގޮތުން ވަރަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ އެ މޮޑިއުލްތަކެއް ކަނޑައަޅާފަ އެބަހުރި. އެހެންވެ، މި ދެންނެވި ކަންތަކަކީ އޭގެ ޒާތުގަ ހަމައެކަނި މި ޓީޗަރުންނެއް ނޫން، އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް ވަރަށް ބޮޑަށް ހޭލުންތެރިވާން ޖެހޭ، އަދި އަޅުގަނޑުމެންނަށް އެނގިފަ ހުންނަން ޖެހޭ މައުލޫމާތުތަކަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ޕްރޮގްރާމުގެ ތެރެއިން މި ދެންނެވި މައުލޫމާތާ މި ދެންނެވި ހުނަރުތައް ލިބިގެން ދިޔުމަކީ ހަމައެކަނި މި ޕްރޮގްރާމުގެ މި ދެންނެވި ސެޓްފިކެޓްގެ ފައިދާއަށް ވުރެ ބޮޑަށް އަޅުގަނޑުމެން މުޖްތަމަޢުގަ ހުރި ވަރަށް ގިނަ ކަންތަކެއް ހައްލު ކުރުމަށް މި ލިބިގެން ދާނެ ވަރަށް ބޮޑު ބާރެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ސޮސައިޓަލް ޕޮއިންޓް އޮފް ވިއުއަކުން ވެސް ދެއްތޯ މި އަނެއް އަޅުމެންގެ ކުދި ދަރިން ގެންގޮސް ނަރސަރީއަކަށް ދޫކޮށްލާފަ އަންނައިރު އެ ލިބޭ ސެޓިސްފެކްޝަން ދެއްތޯ މި ކޮލިފައިޑް މީހެއްގެ އަތްދަށަށޭ ދޫކޮށްލާފަ މި އަންނަނީ. މިހާރު ވަރަށް ގިނަ ކަންނޭނގެ މާލޭގެ ޕްރީ ސްކޫލްސް، ޑޭ ކެއާ ސެންޓަރސް. އެހެންވީމަ އަޅުގަނޑަށް ހީވޭ މި ރެގިއުލޭޓް ކުރެވެން އޮތްވަރަކުން ކުރެވިއްޖެޔާމު ރަނގަޅު ފުރުސަތެއް ކަންނޭނގެ މީ ދެއްތޯ؟ އާދެ، ދެން ހަމަ ހާއްސަ ގޮތެއްގަ އެންމެ ތުއްތު ތުއްތު އިރު ކުޑަކުދިން ބެލެނިވެރިން ވެސް ބޭނުންވާނެ ކަންނޭނގެ މިސާލަކަށް